중국 전통 장작 가마 도자기는 중국에서 오래전부터 사용되어 온 도자기로 소재가 되는 질토와 제작 방법 등에 따라 여러 종류로 나누어집니다. 가장 전통적인 장작 가마 도자기는 수작업으로 만들어지며 장작 가마에서 구워지는 것이 특징입니다. 이러한 장작 가마 도자기는 수천 년 동안 중국 전역에서 사용되어 왔으며 지역별로 다양한 특징과 양식을 가지고 있습니다. 예를 들어 중국 남부지방에서는 해양신라는 특별한 기법으로 만들어진 도자기가 유명합니다. 이 방법은 질토를 먼저 거친 후 다시 거친 질토를 무늬를 만들기 위해 사용합니다. 이렇게 만들어진 양시 도자기는 미세한 무늬와 섬세한 조각 등으로 유명합니다. 또한 중국 북부 지역에서는 회관안도자기라고 하는 특별한 종류의 도자기가 있습니다. 이 도자기는 청나라 시대인 17세기에 만들어졌으며 섬세한 조각과 밝은 색감으로 유명합니다. 관안도자기는 보통 정교한 문양, 조각, 화방 등을 포함하며 적벽색, 청색, 백색, 검은색 등 다양한 색감을 가지고 있습니다. 장작 가마 도자기는 전통적으로 수작업으로 만들어지며 장작 가마에서 구워집니다. 이러한 특성 때문에 각각의 제작물마다 색감과 질감이 다릅니다. 이러한 다양한 특징으로 인해 중국 전통 장작 가마 도자기는 중국 문화의 중요한 요소 중 하나로 여겨집니다.